보시고 그 사람들을 한 번이라도 따라 해보시길 바라겠습니다. 손해볼 게 없어요. 그 사람들은 결국 성취했고 성공했고 그 자리에 나아갔기 때문에 그만큼 노력했기 때문에 그 자리에 있는 사람들이지 않습니까? 맞습니다. 열정의 장장 넣기 81일 차입니다. 오늘은 이제 집으로 가는 길에 시간이 남아서 여러분들에게 좋은 에너지를 드리고 싶어서 영상을 켜게 되었습니다. 제가 이제 운전을 하면서 찍는데 앞에만 집중해서 이제 운전을 하면서 이제 대화를 하듯이 얘기할 거니까 너무 걱정하지 않으셔도 좋을 것 같습니다. 어떻게 보면 저랑 그냥 드라이브 하면서 이제 드라이브 하면서 옆 사람한테 얘기한다. 그러니까 제가 드라이브 하면서 수다 떤다라고 생각해 주셨으면 좋겠습니다. 오늘 어떤 얘기를 하고 싶어서 영상을 찍냐면요. 바로 내가 원하고 바라는 결과가 있다면 그 결과를 성공한 사람들, 그 결과를 성취한 사람들을 따라해보자에 대해서 한번 얘기해 보겠습니다. 오늘 제가 딱 목요일 동호회를 하는 날입니다. 오늘 동호회를 하고 지금 복귀 중인데 제가 요 근래 포핸드가 좀 잘 안 됐어요. 포핸드라는 기술이 잘 안 됐었는데 화요일부터 조금 연습을 하고 그 하나에 집중을 하면서 포핸드를 어떻게 칠까라는 생각을 하면서 제가 매장에서 연습도 했어요. 연습을 좀 하면서 자신감이 좀 붙었었는데 그러면서 제가 인스타를 본 적이 있었는데 인스타에 어떤 코치님이 너무 자세가 이쁘더라고요. 그래서 그냥 한 번에 머릿속에 기억을 하고 있었다가 오늘 이제 딱 동호회 시작을 했는데 랠리를 하다가 갑자기 제가 그 회원님 포핸드를 따라하고 싶더라고요. 그 아까 코치님 포핸드를 따라해보고 싶다는 생각이 들었어요. 그 코치님은 실업팀을 하고 이제 실업팀 그만둔 지 얼마 안 된 코치님인데 어쨌든 실업팀을 갔다는 것 자체만으로도 성공한 사람이잖아요. 결과를 낸 사람. 그래서 그 행동을 한번 제가 따라해보자 생각하고 그분의 자세를 이미지 트레이닝을 하고 그대로 따라하고 빵 포인트를 쳤는데 너무나도 잘 쳤습니다. 그래가지고 제가 놀랬습니다. 이게 되네? 한번 따라해보니까 이게 되는구나 라는 생각이 들어서 그 포인트 자세로 자신감이 붙은 상태로 경기에 임하니까 그 경기는 진짜 날라다녔습니다. 진짜 자신있게 얘기할 수 있을 정도로 너무나도 잘했다 그런 생각이 들었습니다. 그러면서 제가 느꼈던 게 내가 바라고 원하는 결과가 있다면은 일단 그 결과를 성취한 사람들이 있을 거지 않을까요? 왜냐면은 우린 다 같은 인간이잖아요. 우린 다 똑같은 생각을 하는 사람들이에요. 그러니까 우리가 바라고 원하는 결과가 독특한 결과라고 생각하지만 그 결과를 냈던 사람들이 분명히 있을 거예요. 그러니까 진짜 내가 바라고 원하는 결과가 있다면은 그 결과를 성취낸 사람들 한번 따라해보자. 이런 생각이 들더라고요. 그래서 생각을 해보니까 제가 유튜브를 시작하게 된 계기도 고명한 작가님이 있거든요. 자, 이제 주차를 해서 천천히 카메라 보고 얘기를 할 건데 고명한 작가님 그거를 봤습니다. 고명한 작가님 유튜브 보고 고명한 작가님이 영상을 한번 찍어봐라. 그냥 이거 찍어보면은 언젠간 당신에게 도움이 될 거다. 그래서 한번 해봤어요. 근데 지금까지 81일까지 유튜브를 찍게 되었고 하다 보니까 결국 제가 성장이 되고 더욱더 내가 내 삶을 주도적으로 살아갈 수 있게끔 되더라고요. 내가 원하는 결과가 이루어지고 있고 그 결과를 향해 나아가고 있더라고요. 그래서 오늘 여러분들에게 하고 싶은 말은 여러분들이 진짜 원하고 바라는 결과가 있다면은 그 결과를 이뤄낸 사람들을 한번 검색을 해보시고 그 사람들을 한 번이라도 따라 해보시길 바라겠습니다. 손해볼 게 없어요. 그 사람들은 결국 성취했고 성공했고 그 자리에 나아갔기 때문에 그만큼 노력했기 때문에 그 자리에 있는 사람들이지 않습니까? 그러니까 한번 따라 해보세요. 한 번, 진짜 딱 한 번이라도 따라 해보시고 그러다 보면은 자연스럽게 내 것으로 만들 수 있을 것입니다. 그러니 여러분들도 오늘 제 영상을 보시고 그래, 나도 한번 내가 바라는 결과, 내가 바라는 목표가 있구나. 그럼 그 사람을 한번 따라해보고 따라하다 보면은 내 것이 만들어질 거거든요. 내 것을 만들어 갈 수 있는 계기가 될 거니까, 도움이 될 거니까 한번 시도해 보시길 바라겠습니다. 저는 오늘 또 처음에는 고명한 작가님을 통해서 따라해보다가 영상을 찍게 되어서 지금 81일까지 꾸준히 킵고잉의 자세로 여러분들에게 좋은 에너지를 전하는 투제이였습니다. 그럼 내일 또 찾아뵙도록 하겠습니다. 안녕.